พี่น้อง วันที่ 16 พฤษภาคม 2569 ครบรอบ 81 ปี คุณแม่ฉวีวรรณ ดำเนิน หรือว่าฉวีวรรณ พันธุ ศิลปินแห่งชาติ สาขาศิลปะการแสดงในวงเล็บหมอลำคนที่สาม อีแม่เป็นศิลปินแห่งชาติสาขาหมอลำคนที่สามของประเทศไทย ได้บ่จักคนนี้พี่น้อง โอ้ย จะแม่นให้น้อยให้ ลาวได้แต่ปี 2536 โอ้ 30 กว่าปีแล้วได้บ่จักคนพี่น้อง ตั้งแต่ให้ศิลปินแห่งชาติมานี่นะ คุณแม่ฉวีวรรณ พันธุ หรือฉวีวรรณ ดำเนิน เกิดเมื่อวันที่ 16 พฤษภาคม 2488 จังหวัดอุบลราชธานี เป็นบุตรของคุณพ่อชาลี ดำเนิน คุณแม่แก้ว ดำเนิน ว่าซั่นว่านั่นนะ มีไหวพริบปฏิภาณ ด้านหมอลำนี่มีความเฉลียวฉลาดหลักแหลม พ่อก็เลยให้ไปฝึกร้องฝึกลำ จนว่าได้มีชื่อเสียงโด่งดัง มีชื่อเสียงโด่งดังสูงสุดตอนไปลำอยู่กับคณะรังสิมันต์กับอีพ่อทองคำ เพ็งดี เป็นคู่พระคู่นางกันพี่น้องเอ๋ย ตอนนั้น อุ้ย เป็นหมอลำทำนองอุบลที่มาแรงมากๆ จะบอกว่าแต่ก่อนนั้นมีลำพื้น ลำพื้นก็ส่วนใหญ่ก็จะเป็นสังวาสขอนแก่นเนาะ คุณพ่อทองคำ เพ็งดีนี่ละ อยากจะบอกว่าเป็นคนริเริ่มเอาทำนองอุบลมาตั้งเป็นคณะ คณะแรกแม่นบ่พี่น้อง ข้อยเว้าผิดขออนุญาตบาดคำ เพราะว่าน่าสิเป็นคณะแรกๆ ต้นๆ นั่นล่ะ ของทำนองอุบลพี่น้อง รังสิมันต์เนี่ย อีพ่อทองคำ เพ็งดีเป็นพระเอก อีแม่ฉวีวรรณ ดำเนินเป็นนางเอก ดังสุดๆ ช่วงนั้น พ.ศ. 2508 ถึง 2513 ช่วงนั้นดังมากๆ เลยพี่น้องเอ๋ย โอ้ย คันมีบุญนั่นบุญนี่ บุญกฐิน บุญแจกข้าว จะแจกข้าวส่วนใหญ่ก็จ้างแต่หมอลำพี่น้องเอ๋ย หมอลำทองคำ เพ็งดี หมอลำฉวีวรรณ ดำเนินนี่ ได้ไปทั่วประเทศว่าต่อไป โดยเฉพาะภาคอีสานบ้านเฮา ตั้งแต่ช่วงหลังๆ มา 2518 19 พวกนี้นะ หนังมันเริ่มเข้ามา หนังเริ่มมีบทบาทในการจัดบุญจัดงานต่างๆ กระแสหมอลำมันก็เลยวูบลงแหน่จักหน่อยพี่น้องเอ๋ย แล้วก็คุณแม่ก็พลิกผันไปเป็นอาจารย์ของวิทยาลัยนาฏศิลป์ร้อยเอ็ด หลังจากนั้นก็ได้รับเชิดชูเกียรติให้เป็นศิลปินแห่งชาติ สาขาศิลปะการแสดงในวงเล็บหมอลำ ในปี 2536 คุณแม่สมรสกับคุณพ่อโกมิน พันธุ เป็นหมอแคนพื้นบ้าน มีบุตรธิดาด้วยกันสองคน ปัจจุบันคุณแม่อายุ 81 ปี แต่ยังแข็งแรง แล้วก็ไปหาถ่ายทอดศิลปะวัฒนธรรมหมอลำให้กับลูกศิษย์ลูกหาเยอะแยะมากมาย พี่น้องเอ๋ย เป็นอาจารย์พิเศษของมหาวิทยาลัยขอนแก่น เป็นอาจารย์พิเศษของมหาวิทยาลัยมหาสารคาม เป็นอาจารย์พิเศษของวิทยาลัยนาฏศิลป์ร้อยเอ็ด โอ้ย หลายหม่องหลายแก่ พี่น้องเอ๋ย ช่วยเหลือลูกหาว่าศิษย์ในการอนุรักษ์ศิลปะวัฒนธรรมอีสานบ้านเฮา เป็นศิลปินแห่งชาติสาขาหมอลำ คนที่เหลือที่อาวุโสที่สุดที่เหลืออยู่ เพราะว่าคนแรกอีพ่อทองมาก จันทะลือนี่ก็เบิดบุญแล้ว คนที่สองอีพ่อเคน ดาเหลานี่ก็เบิดบุญแล้ว คนที่สามอีแม่ฉวีวรรณ ดำเนินนี่ล่ะ คนที่สี่นั่นอีแม่บุญเพ็ง ไฝผิวไส้ คนที่ห้าอีพ่อปอดสลาดน้อยส่งเสริม คนที่หกอีแม่บรรเย็น ลากแก่น คนที่เจ็ดอีแม่ราตรี ศรีวิไล นั่น เจ็ดคนส่ำนี้ พี่น้องอีสานเฮาน่ะมาได้น้อยคักแท้ หมอลำเฮาน่ะพี่น้องเอ๋ย นี่ล่ะอีแม่เป็นหัวเรือใหญ่ เป็นกกโพธิ์ใหญ่กกไฮหนาเด้อแม่เอ้ย ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โครงให้เป็นโครงไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นขะยูง มุ้งลูกมุ้งเต้าอยู่ไปโดนๆ เด้ออีแม่เอ้ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานผ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนั่งดีสีใสสอง พละกำลังต้อง ป้องภัยต้องอย่าได้มี สุขะสุขีล้น เกินคนทั้งหมู่ พละกำลังล้นดังพญาสารสร้างกะบ่ปาน ขอให้อุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ เอวัง ด้วยประการฉะนี้แล เมื่อวานนี่ลูกหาว่าศิษย์กัน ไปให้กำลังใจหลาย บูธจักรพันธ์ลำเพลิน ทีมงานซ่านเล่าบันเทิงศิลป์ไปเมื่อวานนี้ พี่น้องเอ๋ย ไปอวยพรคุณแม่ฉวีวรรณ แล้วก็ลูกหาว่าศิษย์ อันหลายผู้หลายคน ก็อวยพรขึ้นหน้าเพจกัน ให้แม่เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้เต้าไปโดนๆ เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ